އައްސަލާމު ޢަލައިކުމް. ބޭންކް ޓޯކް ޕްރޮގްރާމަށް މަރުޙަބާ. މި ހަފްތާވެސް މި ޕްރޮގްރާމާއެކީ ބައްދަލުކޮށްލީ އަޅުގަނޑު އަފްޝަން. ބޭންކް ޓޯކް ޕްރޮގްރާމަކީ ބޭންކުގެ ހިދުމަތްތަކުގެ އިތުރުން މާލީ ހޭލުންތެރިކަން އިތުރުކުރުމަށް އަޅުގަނޑުމެން ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ހަފްތާގެ ޕްރޮގްރާމްގައިވެސް ބޭންކްގެ ހިދުމަތްތަކާ ގުޅޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. އެހެންނަމަވެސް މި ހަފްތާގެ ޕްރޮގްރާމްގަ ވަރަށް ހާއްސަކޮށް އަޅުގަނޑުމެން ބޭންކްގެ ހިދުމަތްތައް ބޭނުންކުރުމުގަ ބެލުންތެރިން ސަމާލުވާންވީ ކަންތައްތައް ވެސް ގެނެސްދޭނަން. ކުޑައިރުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނަން. ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. މި ހަފްތާގެ ޕްރޮގްރާމްގެ މެހެމާނުގެ ބައި އަޅުގަނޑުމެން ހާއްސަކޮށްފަ މިވަނީ ސްކޭމްތަކުން ރައްކާތެރިވުމާ ގުޅޭ ގޮތުން ބެލުންތެރިންނާ ހަމަޔަށް މައުލޫމާތު ގެނެސްދިނުމަށް. އެގޮތުން މި ހަފްތާގެ ޕްރޮގްރާމްގަ މެހެމާނެއްގެ ގޮތުން އަޅުގަނޑުމެންނާ މި ބައިވެރިވަނީ ސަބް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް އަލީ މުޙައްމަދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. މި ސްކޭމްތަކުން ރައްކާތެރިވުމަށް ފަރުދީ ގޮތުން ބެލުންތެރިންނަށް ކަސްޓަމަރުންނަށް ކުރެވިދާނެ ކަންތައްތަކީ ކޮބައިތޯ؟ އާދެ، މި ސްކޭމް މައްސަލަތައް އަޅުގަނޑުމެންނަށް މި ހުށަހެޅިގެން މި އަންނަނީ ވަކިވަކި ފަރުދުންގެ ފަރާތުން. ސްކޭމް މައްސަލަތައް އަޅުގަނޑުމެންނަށް ހުށަހެޅިއިރުގަ އަދި ސްކޭމަރުން އެގޮތަށް މި މީހުނާ ވާސިލް ވާއިރުގަ މި އެމީހުނާ ހިސާބަށް ވެސް މި ދަނީ ވަކިވަކި ފަރުދުންނަށް. އެހެންވީމަ ފަރުދީ ގޮތުން އޭގެ އެފަރާތްތަކުން ސަމާލުވާން ޖެހޭ ކަންކަމުގެ ތެރޭގަ އެބޭފުޅުންގެ މި އެގޮތަށް މި މައްސަލައެއް ހުށަހެޅި ނުވަތަ އެފަދަ ކޯލެއް އެބޭފުޅުންގެ ހިސާބަށް، އެބޭފުޅުންނާ ހިސާބަށް އައިސްކަމުގަ ވަންޏާމު މި ލަސްނުކުރައްވާ އަޅުގަނޑުމެންނަށް ފުރަތަމަ އެ މައްސަލަ ރިޕޯޓް ކޮށްލެއްވުމަށް. ދެން އެ މައްސަލައެއް ހުށަހެޅޭކަން، އަނެއް އެކަހަ އެބާވަތުގެ މައްސަލައެއް ފެންމަތި ވާކަން އެބޭފުޅާޔަށް ފުރަތަމަ އެނގޭނެ ގޮތްތަކުގެ ތެރޭގަ ވާހަކަ ދައްކަވާއިރުގަ އިނގޭތޯ، ފޯނުން ގުޅުއްވާއިރުގަ މި ސްކޭމްގެ މައްސަލަތައް ހަގީގަތަށް ބުނާކަމަށް ވަންޏާމު އެންމެ ފުރަތަމައިނު ހުށަހެޅިގެން އައި ގޮތަކީ އެއީ ގުޅައިގެން އިނގޭތޯ. ދެން ފަހުން ފަހުން އައިސް މުޅި މި ހާލަތު މުޅިން ބަދަލުވެ، މި ޒަމާން ބަދަލުވުމާއެކު މި ޑިޖިޓަލައިޒް ވަމުން ކަންކަން އަންނާތީ، މިހާރު އޭތި ކުރަމުން އެ ގެންދަވަނީ ފޭސްބުކްގެ ޒަރީއާއިން ބޮޑަށް އެގޮތަށް މި ހުށަހަޅަން މިދަނީ. މި ފައިސާ ވެސް ޑިޖިޓަލައިޒްވެ، ކަރަންސީތައް ވެސް ޔޫއެސްޑީޓީއަށް ބަދަލުވެ، ޓްރޭޑް ކުރުމާ މިކަންކަން ވެސް ފެންމަތިވެގެން. އެގޮތުން ސްކޭމަރުން ދިމައެއް ނުކުރާނެ މި ގުރޫޕްތަކާ ނުވަތަ ކުންފުނިތަކާ ނުވަތަ މި ގިނަ ބައެއް އެކުލެވިގެންވާ ބައިތަކާ ދިމައެއް ނުކުރާނެ. ހަމަ ފަރުދީ ގޮތުން ވަކިވަކި މީހުނާ މި ކަންކަން މި ދިމާވެގެން މިދަނީ. އެގޮތުން އެ ކަންކަމުގެ ތެރޭގަ މި ފާހަގަ ވެފައި ކަމެއް ވީމަ އެ ކަންކަމަށް ބޮޑަށް ސަމާލުކަން ދިނުމަކީ އެއީ ހުރިހާ ފަރާތްތަކުން ވެސް ޒިންމާގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ސަބަބަކީ ވަކިވަކި ފަރުދުންނަށް މީތި ފާހަގަވެގެން ދިޔައިމާ ވަކިވަކި ފަރުދުންގެ އެކައުންޓްތައް އެބަ އޭގެ ތެރެއަށް ވަދެގެން އެބަދޭ. ސްކޭމްގެ ހިމެނޭ ފައިސާއެއް އެފަރާތްތަކުގެ އެކައުންޓަށް ދިއުމާއެކު، އޭގެ ޒިންމާ، ގާނޫނީ ޒިންމާ މި ދެންނެވީ، އެފަރާތްތަކުގެ ބޮލުގަ އެބަ އެޅިގެންދޭ. ގާނޫނީ ޒިންމާއަކީ އެއީ މި މިސާލަކަށް ބައްލަވަމާ ހިންގަވާ ބޭންކިން ގާނޫނު. ބޭންކިން ގާނޫނުގަ ވަރަށް ސާފުކޮށް އޭތި ފާހަގަވެގެން ދާނެ. އެކައުންޓަށް ވަންނަ ފައިސާ ވަނުމަށް ފަހު އެ ފަރާތްތަކަށް އޭގެ ޖަވާބުދާރީ ވާން އެބަ ޖެހޭ ކިހިނެއް ވަން ފައިސާއެއްތޯ އެއީ، ފުރަތަމަ ކޮން މުއާމަލާތެއްތޯ އޭގެ ހިނގީ. އަދި ސުވާލު ކުރާއިރުގަވެސް، މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން އެ ސުވާލު ކުރާއިރުގަވެސް ނުވަތަ މާލީ އިދާރާތަކުން އެ ކަންކަމާ ބެހޭ ގޮތުން މި މައްސަލައެއް އެބޭފުޅުންނަށް ހުށަހެޅިގެން އެ ފަރާތްތަކަށް ވާސިލް ވާއިރުގަވެސް މި ސުވާލުތައް އެ ފަރާތްތަކަށް އަންނަކަން އަޅުގަނޑުމެންނަށް ވަނީ ފާހަގަކުރެވިފަ. އަދި އަނެއް ޕޮލިސް ސަރވިސުން ވެސް އެ ފަރާތްތަކާ ސުވާލު ކުރާއިރުގަ މި ކަންކަމަށް ރިއާޔަތް ކުރާނެ. އެކައުންޓަށް ވަދެއްޖެ ކަމަށް ވެއްޖިޔާމު އޭގެ ޒިންމާ ގާނޫނީ ގޮތުން އެބޭފުޅުން އުފުލަން ޖެހޭ އެބަ. އެއީ ފަރުދީ ގޮތުން އެބޭފުޅުން ޒިންމާ ނަގަން ޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ ކަމަކަށް ވާތީ. ސްކޭމެއް ހިނގައިފިކަން އެނގޭ ހިސާބުން އަމަލު ކުރަން ޖެހޭނީ ކިހިނެއްތޯ؟ ސްކޭމެއްކަން ހިނގައިފިކަން އެނގޭ ހިސާބަކީ، އަޅުގަނޑު ދަންނަވާނީ އެއީ މި އެކި ފަރާތްތަކަށް އެކި ހިސާބުތަކުގަ މި އެނގެނީ. އަނެއް ގިނަ ފަރާތްތަކަށް އެނގޭ ހިސާބުން މައްސަލައިގަ ހިމެނޭ ފައިސާ އޮންނާނީ އޭގެ މުއާމަލާތްކޮށް ނިންމާފަ. މިސާލަކަށް ބަލަމާ ހިނގާ، މި ސްކޭމެއް ހިނގައިފި ކަމަށް ވެއްޖެޔާ، ސްކޭމަރަކީ ހަގީގަތުގަ ފަރުދާގެ ބިއްދޮށުގަ އިނގޭތޯ، ދެފަރާތުގެ ދެމެދުގަ، މެދުގަ ހުރެގެން އެ ކުރައްވާނެ ހުރިހާ މުއާމަލާތެއް ވެސް. ސްކޭމަރަކީ ހޯދަން އުނދަގޫ އަނެއް ފަރާތެއް. އެހެންނަމަވެސް ސްކޭމަރު އެކަން ކުރައްވާއިރުގަ ސްކޭމަރު އެއްވެސް ވަރަކަށް ދެފަރާތުގެ މައުލޫމާތެއް ހިއްސާއެއް ނުކުރާނެ. މީ މީގަ އުނދަގޫވާ ކަމަކީ. އެހެންނަމަވެސް އެއްކަލަ އެކައުންޓުގެ ވެރިފަރާތުގެ މައުލޫމާތު ލިބުމާއެކު ސްކޭމަރަށް އެހިސާބުން އެބަ ފަސޭހަވޭ އެއްކަލަ މި އެކައުންޓުގެ ވެރިފަރާތް އެކަމުގަ ޝާމިލް ކުރުވަން. ދެން ފުލުހުން ވެސް މި ގުޅަން މި ޖެހެނީ އެކައުންޓުގެ ވެރިފަރާތަށް. މީ ދެން ވަރަށް އަޅުގަނޑުމެން ވެސް ދައްކަން ބޭނުންވާ ވާހަކައެއް، އެހެންނަމަވެސް ވަރަށް ހިތާމަހުރި ވާހަކައެއް. މީގަ އެކައުންޓްތަކުގެ ވެރިފަރާތްތަކުން އެބަ ސްކޭމަރުންނަށް މީގަ އެހީތެރިވުމުގެ ގޮތުން މަސައްކަތްތަކެއް ވެސް ކުރޭ. އެ އަޅުގަނޑުމެންނަށް އެއްފަހަރަކު ދެފަހަރަކު ނޫން، އެއް އެކައުންޓް އަޅުގަނޑުމެންނަށް ދިމާވެގެން މި ދަނީ. އެހެންވެގެން އޭގަ އެކައުންޓްތަކުގެ ވެރިފަރާތުން ވެސް ބައެއް ފަރާތްތަކުން އިނގޭތޯ އެކަމުގަ އިހުމާލުވާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. މި ދެންނެވި ވާހަކައަކީ އެއްފަހަރަށްވުރެ ގިނަ އެބޭފުޅުންގެ އެކައުންޓްތައް އަޅުގަނޑުމެންނަށް ހިޓުވެގެން އެބަ އާދޭ. މި ސްކޭމްތަކުގަ ބައެއް ފަހަރު ބައެއް ފަރާތްތަކުން މި ދެކެވޭ ވާހަކައެއް މި ބޭންކްތަކުން ނުވަތަ މުވައްޒަފުން ބައިވެރިވެގެން ހިންގާ ކަމެއް ކަމަށް. މިކަމާ ގުޅޭ ގޮތުން ކީކޭތޯ ވިދާޅުވާނީ؟ މި އެންމެ ފުރަތަމަ ހުށައެޅިގެން އާ ގޮތަކީ ފޯނު ކޯލްގެ ޒަރީއާއިން. ފޯނު ކޯލްގެ ޒަރީއާއިން ހުށައެޅިގެން އަންނައިރުގަ ފުރަތަމަ މި ދެކެވެނީ ވާހަކަ. ބޭންކް އޮފް މޯލްޑިވްސްގެ މުވައްޒަފަކަށް ވެގެން، އެޗްޑީސީގެ މުވައްޒަފަކަށް ވެގެން، ނުވަތަ ކޮންމެވެސް ފައިނޭންޝިއަލް އެހެން މުއައްސަސާއެއްގެ މީހެއްގެ ނަން މަތީގަ ގުޅަމުން މި ގެންދަނީ. ގުޅާއިރުގަ އެބޭފުޅުންގެ ވާހަކަ ދެއްކުމުގެ ފެންވަރާ ކޮލިޓީއާ މިކަންކަމަށް ވެސް ބެއްލެވީމާ، އެއްކަލަ ވާހަކަ ދައްކާ މި އެކައުންޓުގެ ވެރި ފަރާތް، އިނގޭތޯ ފައިސާ ގެއްލޭ ފަރާތް، ހުށަހަޅާ ފަރާތް، އެހެން ގޮތަކަށް ބުނަނީ ނަމަ، އެފަރާތްތަކަށް އެބަ އުނދަގޫވޭ ދެނެގަންނަން އެއީ ހަގީގަތުގަވެސް ބޭންކް އޮފް މޯލްޑިވްސްކަން ނުވަތަ އެހެން ފަރާތެއްކަން، މާލީ އިދާރާގެ އަނެއް ބައިވެރިވާ އެހެން ފަރާތެއްކަން. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ މި އެބޭފުޅުން ދެނެގަނެވޭނެ އެންމެ ފަސޭހަ އެއްގޮތް އިނގޭތޯ؟ އެންމެ ފަސޭހަ އެއްގޮތަކީ އެއްވެސް ފަރާތަކުން މޯބައިލް ފޯނަކުން ނުގުޅުއްވާނެ. އެޗްޑީސީއަކުން ވިޔަސް، ބޭންކް އޮފް މޯލްޑިވްސުން ވިޔަސް، އިސްލާމިކް ބޭންކުން ވިޔަސް، މާލީ އިދާރާތަކުން މޯބައިލް ފޯނަކުން ނުގުޅުއްވާނެ. އަނެއްކަމަކީ ވާހަކަ ދައްކަވާ އިރުގަ ފައިސާގެ ވާހަކަ ދައްކަމުން، ދައްކަމުން، ދައްކަމުން ގޮސް، އެބޭފުޅުންނަށް އެއްކަލަ މި ފައިސާ ނުލިބެނީހޭ އެބޭފުޅުންނެއް އެ ފޯނު ނުއެއް ކެނޑޭނެ. ހަމަ ކުރިއަށް ގެންދަވާނެ. އިނގޭތޯ ފައިސާ ލިބެން ދެން އެ މުއާމަލާތްތައް ކުރަމުން ގެންދާނެ. އަނެއް ގޮތަކީ، ބޭންކް އޮފް މޯލްޑިވްސުން އެ ދޫކުރައްވާ ކާޑު، ކޭޝް ކާޑު، ވިސާ ޑެބިޓް ކާޑު، މީޗީގަ ކާޑު ނަންބަރު ގިނަ ކާޑުތަކުގަ ފުރަތަމަ އަދަދުތައް އެއްގޮތްވެގެންދޭ. އެއްގޮތް ވާތީ އެބޭފުޅުން އެ ނަންބަރުތައް ހިއްސާ ކުރާއިރުގަ ވެސް އަނެއް ފަރާތަށް އެބަ ކޮންމެސް ވަރަކަށް އިތުބާރު ކުރެވޭ ތަން އާދޭ. އެ ފަރާތްތަކުގެ މައުލޫމާތުތައް ހިއްސާ ކުރީމަ، ހިއްސާ ކުރީމަ ދެން މި ވާގޮތަކީ އަނެއް ފަރާތަށް ވެސް ގަބޫލު ކުރެވެނީ އެ ބޭންކް އޮފް މޯލްޑިވްސްކަން ނުވަތަ އިސްލާމިކް ބޭންކްކަން ނުވަތަ އެހެން ވެސް މާލީ އިދާރާއެއްކަން. އެގޮތަށް ގަބޫލު ކުރެވިގެން އެބޭފުޅުންނަށް އެ ހުރިހާ މައުލޫމާތުތަކެއް ހިއްސާ ކުރެވެނީ. އެއީ. ބައެއް އިދާރާތަކުގެ ނަމުގަ ސްކޭމް ހިންގާ ކަމަށް ދެންމެ މި ކުޑަކޮށް އަލިއަޅުވާލައްވައިފި. މި ސްކޭމްތައް އާއްމުކޮށް މި ހިނގަނީ ކޮންކަހަލަ ފައިނޭންޝަލް އިންސްޓިޓިއުޓްތަކެއްގެ ނަމުގަތޯ ނޫނީ ކޮންކަހަލަ އިދާރާތަކެއްގެ ނަމުގަތޯ؟ ދެންމެ ހަމަ ކުރިން ދެންނެވިހެން އިނގޭތޯ ބޭންކް އޮފް މޯލްޑިވްސްގެ ނަން މަތީގަ، އެޗްޑީސީގެ ނަން މަތީގަ، ނުވަތަ މާލީ ކޮންމެވެސް އެހެން އިދާރާގެ ނަން މަތީގަ ގުޅަމުން ގެންދާނީ. ގެންދާއިރުގަ ފައިދާއެއް ނުވަތަ މަންފާއެއް ކުރާ ކަހަލަ ގޮތަކަށް އެބޭފުޅުންގެ ވާހަކަތައް ބިނާވެފަ މި އޮންނަނީ. ދެން ބޭންކް އޮފް މޯލްޑިވްސްގަ ގުޅާ ފަރާތްތަކުން އަނެއް ގިނަ ފަހަރު އެންމެ ކުރިން ސުރެސް ވާހަކަ ދައްކަމުން އައި ގޮތް އިނގޭތޯ އެއީ އޮޅިގެން ފައިސާތަކެއް ޓްރާންސްފާ ކުރެވުނު ކަމަށް އެފަރާތްތަކުގެ އެކައުންޓަށް. ނުވަތަ އެފަރާތްތަކުގެ އެކައުންޓްތަކުގެ ކާޑުގެ މައްސަލައެއް އުޅޭ ކަމަށް. ނުވަތަ އެފަރާތުގެ ނަމުގަ ދެ އެކައުންޓެއް، އެއް ނަމެއްގަ ދެ އެކައުންޓެއް ހެދިފައިން ވާހަކަ. މިކަހަލަ ގޮތްގޮތަށް ވާހަކަ ދެކެވެމުން ގޮސް، އެފަރާތުގެ ފޯނަށް ދާ އޯޓީޕީ ކޯޑާ މިކަހަލަ ބައިވަރު އެނގެން ނުޖެހޭ މައުލޫމާތުތަކެއް އެފަރާތްތަކަށް ހިއްސާ ކުރެވިގެން މިދަނީ. މީ އެއްކަ ބުނާ ކަމަށް ވަންޏާމު، އަނބިމީހާ ވެސް އަޅުގަނޑުމެން ހިއްސާ ކުރަން ނުޖެހޭ ވަރުގެ މައުލޫމާތުތަކެއް. އެހެންނަމަވެސް އެކަހަލަ މައުލޫމާތުތައް ވެސް ގޮތްނޭނގޭ ނަންބަރަކުން ގުޅާ ފަރާތްތަކަށް އެބަ ހިއްސާ ކުރެވިގެންދޭ. އެއީ، މީގަ މާލީ އިދާރާތައް ހިމެނިގެން މި ހިންގާ ސްކޭމްތަކޭ ކިޔާގެން މި ފެންމަތިވެގެން މިއުޅޭ ކަންތައްތަކުގަ އެ ފަރާތްތަކުގެ ނަންތައް ލައިގެން މި ކުރިއަށް ގެންދާ ސްކޭމަކީ މިއީއޭ މިގޮތަށޭ ހިންގަމުން މިދަނީ. އަސްލު އެއީކީ ބޭންކް އޮފް މޯލްޑިވްސްގެ މުވައްޒަފުން ނުވަތަ މި އެމްއައިބީގެ މުވައްޒަފުން ނުވަތަ އެޗްޑީސީގެ މުވައްޒަފުން ބައިވެރިވެގެން ކުރައްވާ ކަމެއް ނޫނޭ އެއީކީ. ސްކޭމަރަކީ މީ އެއްވެސް ފަރާތަކަށް އެނގޭ ބައެއް ނޫން. އެހެންނަމަވެސް ސްކޭމަރުންނާ ބައިވެރިވެގެން މިކަންކަން ކުރައްވަމުން ބައެއް ފަރާތްތަކުން، އެކައުންޓްތަކުގެ ވެރި ފަރާތްތަކުން މި ދަންނަވަނީ. ފައިސާ ޖަމާވާ އެކައުންޓްތަކުގެ ވެރި ފަރާތްތަކުން ކުރައްވާކަން އަޅުގަނޑުމެންނަށް މިހާރު ފާހަގަ ވަމުން މި އަންނަނީ. މި އެކައުންޓަށް ފައިސާ ޖަމާވާ ވާހަކަ ތި ވިދާޅުވީ، މި އެކައުންޓަށް ގޮތްނޭނގޭ ފައިސާތަކެއް ޖަމާވެއްޖެ ނަމަ ކިހިނެއްތޯ އެ އަމަލު ކުރަން ޖެހެނީ؟ ވަރަށް މުހިއްމު ސުވާލެއް އިނގޭތޯ. ފުރަތަމަ އެންމެ ފަށާ ހިސާބު އިނގޭތޯ، މި ފައިސާއެއް އެކައުންޓަށް ޖަމާވާ ހިސާބު، ގޮތްނޭނގޭ ފައިސާއެއް ޖަމާވާ ތަނުން އެބޭފުޅާގެ ބޮލުގަ ގާނޫނީ ޒިންމާ އޮތީ އެޅިފަ އިނގޭތޯ. ގާނޫނީ ޒިންމާ އޮތީ އެޅިފަ، އެ ޖަވާބުދާރީ ވާން ޖެހޭ ހިސާބަކީ އެއީ. ދެން މި އަންނަނީ އެ ފައިސާއަށް އެބޭފުޅާ ކޮށްފައި މުއާމަލާތް، ވިޔަފާރީގެ މުއާމަލާތެއް ވިޔަސް، އެހެން މުއާމަލާތެއް ވިޔަސް، މީހަކު ރައްޓިއްސަކު ބުނެގެން ކުރާ ކަމެއް ވިޔަސް، އެ ފައިސާ އެހެން ފަރާތަކަށް ގޮއްސި ކަމަށް ވައްޖިޔާމު، އެ ކިހިނެއް ކިހިނެއް އައި ފައިސާއެއް ކަމާ، އެ ކޮން ފަރާތަކާ މުއާމަލާތް ކުރެވިގެން ގެނެވުނު ފައިސާއެއްކަން އެ ފަރާތުން އެބަ ޖެހޭ ފޯރުކޮށްދޭން. އެ މައުލޫމާތު ފޯރު ނުކޮށްދެވިއްޖެ ހާލަތެއްގަ އޭގެ ޒިންމާ ގާނޫނީ ގޮތުން އެ ބޭފުޅާ އެބަ އުފުލަން ޖެހޭ. ވިޔަފާރީގެ މުއާމަލާތެއް ކުރާއިރު، އަޅުގަނޑަށް އެނގިފައި ގޮތުގަ ވެއްޖިޔާމު، ދެފަރާތް އެނގިގެން ނޫނީ ވިޔަފާރީގެ މުއާމަލާތެއް ކުރެވިގެން ނުވާނެ. މިކަހަލަ ކަންކަން މި އަންނަނީ ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ޔޫއެސްޑީޓީ ވިޔަފާރި ކުރައްވާ ބޭފުޅުންނާ އައިޓިއުންސް ގިފްޓް ކާޑްގެ ވިޔަފާރި ކުރައްވާ ބޭފުޅުންގެ ފަރާތުން. މީ ހަމަ ވަރަށް ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ދެ ފަރާތް މީގެ ތެރޭގަ. މި ކަމަކީ ދެން މި އަޅުގަނޑުމެންގެ މި ގާނޫނުގެ ތެރޭގަ، އިމުގެ ތެރޭގަ ހިނގަމުންދާ ކަމެއް ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އެހެންނަމަވެސް، އަނެއް އިންޓަރނޭޝަނަލް ގާނޫނުގަ އިންޓަރނޭޝަނަލީ އެ ކުރައްވާ ކަމެއް ހުރިހާ ބޭފުޅުން ވެސް ދުނިޔޭގެ ހުރިހާ އަނެއް ދިމާލަކުން ވެސް ކުރައްވާ ކަމެއް ވީމަ އެކަން ކުރިއަށް އެ ގެންދަނީ. އެހެންނަމަވެސް ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އެ ފަރާތްތަކުން ވެސް މުއާމަލާތް ކުރަނީ ކޮން ފަރާތަކަށްކަން އެބަ އިނގެން ޖެހޭ. އެކައުންޓަށް ފައިސާ ވަނުމާއެކު، ގޮތްނޭނގޭ ފައިސާ ވަނުމާއެކު، ފުރަތަމައިނުން ވެސް އޭގެ މައުލޫމާތު މާލީ އިދާރާއަކަށް، ބީއެމްއެލް ވެއްޖެއްޔާ ބީއެމްއެލް، އެމްއައިބީ ވެއްޖެއްޔާ އެމްއައިބީ، އެ ފަރާތްތަކަށް ހިއްސާ ކުރަން ޖެހޭ. ހިއްސާކޮށްފަ މީ ކިހިނެއް އައިސް ހުރި ފައިސާތޯ ޔަގީން ކުރައްވަން ޖެހޭ އެބަ. ގޮތްނޭނގޭ ފައިސާގެ ވާހަކަ މި ދަންނަވަނީ އިނގޭތޯ. އެނގިގެން އައިސް ހުންނަ ފައިސާ އެއީވެސް ވަކި ފައިސާއެއް، އެއީވެސް ވަކި އަނެއް ކެޓަގަރީގެ ހިމެނޭ އެއްޗެއް. އެހެންނަމަވެސް ގޮތްނޭނގޭ ފައިސާއެއް އެކައުންޓަށް ވަދެގެން އެ ފައިސާ ދޫކޮށްލުމުގެ ކުރިން، އެހެން ފަރާތަކަށް ފޮނުވުމުގެ ކުރިން، ހާއްސަކޮށް މި ދެ އިދާރާ އެނގެން ޖެހޭ. އަދި މީގެ އިތުރުން މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ އެންޓި ސްކޭމް ސެންޓަރަށް މި މައުލޫމާތު ހިއްސާ ކުރަން ޖެހޭނެ. އެ ފައިސާ ދޫކޮށްލުމުގެ ކުރިން، އެ ފައިސާ އެހެން ފަރާތަކަށް ފޮނުވުމުގެ ކުރިން، އޭގެ ގާނޫނީ ޒިންމާ އެ ފަރާތުން އެބަ އުފުލަން ޖެހޭ އެ ފައިސާ އެހެން ފަރާތަކަށް ފޮނުވާއިރުގަ. ދެން އަނެއްކަމަކީ މިހެން ޖަމާވާ ފައިސާތައް ނަންގަވަން ވެގެން މި ސްކޭމަރުން ހަމަޖައްސާ ވަކި ބޭފުޅަކު ގޮސް އެ ފަރާތްތަކާ ވާހަކަ ދައްކާގެން އެ ފަރާތްތަކުގެ ކާޑު ނަގާގެން އޭޓީއެމުން ގޮސް ނަގާތަން ވެސް އެބަ އާދޭ. ކާޑަކީ އެ ފަރާތް އަތުގަ އޮންނަން ޖެހޭ އެއްޗެއް. އަޅުގަނޑު ވެސް ގަބޫލުކުރަން ކާޑު މި އިތުބާރު ކުރެވޭ ފަރާތަށް އަތަށް ދީގެން އެ ފައިސާ ނަންގަވާނެކަން. އެހެންނަމަވެސް ފައިސާ ނަންގަވާއިރުގަ އެބަ ބަލަން ޖެހޭ މީ ކޮން ފައިސާއެއްކަން ފުރަތަމަ ކަމަކަށް. ކިތަންމެ ކުޑަ އަދަދެއްވިޔަސް، އަދި ބޮޑު އަދަދެއްވިޔަސް. އަދި އެންމެ ފަހު ސުވާލެއްގެ ގޮތުން އަޅުގަނޑު އަހާލަން ބޭނުން، އާއްމުކޮށް މި ސްކޭމްތައް މި ޓާގެޓް ވަނީ ކޮން އުމުރުފުރާއެއްގެ މީހުންނަށްތޯ؟ އާދެ، މި ވަކި އުމުރަކަށް، ވަކި ދޮށްޓަކަށް ހައްގަކަށް އޮންނަ ކަމެއް ނޫން ކަމަކީ އިނގޭތޯ. އެހެންނަމަވެސް، އުމުރުފުރާ ބަލާލާއިރުގަ ދުވަސްވީ މީހުންގެ ކަންތައްތަކަށް ބަލާއިރުގަ އެބޭފުޅުން އަތުން ވަރަށް ބޮޑު އެމައުންޓެއް ގެއްލިގެން ދޭ މިކަހަލަ މައްސަލައިގެ ތެރެއިން. އެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް އިތުބާރު ކުރެވިގެން ދޭ ބެންކް އޮފް މޯލްޑިވްސްއޭ ނުވަތަ މާލީ އެހެން އިދާރާއެއް ނުވަތަ އެޗްޑީސީއޭ ބުނެފިއްޔާ ވަރަށް ބޮޑަށް އެބޭފުޅުން އެކަމަށް ޝައުގުވެރިކަން ދޭ. މިތާކަށް މި ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ މިސާލަކަށް ބަލަމާ ހިނގާ މި ފްލެޓެއް ލިބުނު ކަމަށް ދުވަސްވީ މީހަކު އިނގޭތޯ. އެބޭފުޅާ ފްލެޓަށް ކުރިމަތިވެސް ލާފަ ވެދާނެ. މިހެން މިހެނޭ ކިޔާފަ ވާހަކަ ފެތުރިގެން ދާ ގޮތަކުން އެބޭފުޅާޔަށް އިތުބާރު ކުރެވިގެން ހިއްސާ ކުރަން ނުޖެހޭ މައުލޫމާތުތަކެއް އެބަ ހިއްސާ ކުރެވޭ. ފުރަތަމަ މި އަންނަނީ ފޯން ކޯލް. އައިސްގެން އެޗްޑީސީންނޭ ކިޔާފަ މި ވާހަކަ ދައްކަނީ. ވާހަކަ ދައްކާފަ މިއުޅެނީ ފޯމުގެ ކުޑަކުޑަ މައްސަލައެއް އުޅެގެން ތިބޭފުޅާ އިނީ މިވެނި ފްލެޓެއް ލިބިފައޭ. ފޯމު އިސްލާހު ކުރުމަށްޓަކާ ތިބޭފުޅާގެ ފޯނަށް ދާނޭ މިވެނި މި ލިންކެއް އިނގޭތޯ. ލިންކަކީ ވެސް އެބޭފުޅުން ބޭނުންވާ ގޮތަށް މިހާރު ދުވަސްވީ ބޭފުޅުންތަކުގެ ތެރޭގަސް ތިއްބަވާނެ އިނގޭތޯ. މި ވަރަށް ތައުލީމީ ގޮތުން ފުންނާބު އުސް ބޭފުޅުން ވެސް ތިއްބަވާނެ އިނގޭތޯ. ޑޮކްޓަރުން ވެސް ތިއްބަވާ. މިކަހަލަ ބޭފުޅުންނަށް ވެސް އެބަހުރި ދިމާވެފަ. ލިންކެއް މި ފޮނުވަނީ. ލިންކު ފޮނުވާއިރުގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް އެ ލިންކު ބަލާލީމަ އެބަ އެނގޭ އެޗްޑީސީގެ ލިންކެއްކަން. މިހާރު ލިންކަކީ އަޅުގަނޑުމެންނަށް ކޮންމެ މީހަކަށްވެސް އޭތި ބަދަލުކޮށްލެވިދާނެ. ލިންކުގެ އިންނަ މި ގޮތް ފޮނުވާލީމަ އެ ލިންކް އެބަ ފިއްތާލެވޭ. ފިއްތާލީމަ ދާނެ އަނެއްކާވެސް އެބޭފުޅާ ފޯނަށް އެއްކަލަ މި ދަންނަވާ އޯޓީޕީ ކޯޑެއް. އޯޓީޕީ ކޯޑަކީ އެއްވެސް ފަރާތަކަށް ހިއްސާ ކުރެވިގެން ވާނެ އެއްޗެއް ނޫން. އޯޓީޕީ ކޯޑު އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ އަންނާނީ ބޭސް ނަގާއިރުގަ، ބޭސް ފިހާރައަށް ދާއިރުގަ އޯޓީޕީ ކޯޑެއް ދާނެ. އޭތި ހިއްސާ ކުރުމުގެ ވާހަކައެއް ނޫން މި ދަންނަވަނީކީ. މި ދަންނަވަނީ އެހެން އޯޓީޕީ ކޯޑުތައް. ޖީމެއިލް، ވަޓްސްއަޕް، ބެންކް އޮފް މޯލްޑިވްސްގެ އެޕްލިކޭޝަންގެ އީމެއިލް، މި ހުރިހާ އެއްޗެއް އިނގޭތޯ. ނުވަތަ ފޯނުގެ އަނެއް ސިމް ކާޑު އީ ސިމްއަކަށް ބަދަލުވުން ވެސް އެކަށީގެންވޭ. އީ ސިމްއަކަށް ބަދަލުވުމަކީ ވެސް އެބޭފުޅާގެ ހުރިހާ އެއްޗެއް، ހުރިހާ ފައިސާ، ބެންކް އޮފް މޯލްޑިވްސްގެ ހުރިހާ ފައިސާއެއް އަނެއް ފަރާތަށް ދިނުން ކަހަލަ ކަމެއް. އީ ސިމްއަކަށް އަނެއް އެބޭފުޅާގެ ފޯނު ނަންބަރު ބަދަލުވުމަކީ. ގިނަ ދުވަސްވީ ބޭފުޅުންނަށް އެނގިފަ ނެތް ކަމެއްވީމަ، މިކަހަލަ ކަންކަމަށް ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ. ފޯނުގަ އެ ގެންގުޅުއްވާ އެޕްލިކޭޝަން އެއީ ވަރަށް ރައްކާތެރި ކުރެވިގެން. އަޅުގަނޑު ހަމަގައިމުވެސް ރެކޮމެންޑް ކުރާނެ އެކަހަލަ އެޕްލިކޭޝަން އަޅުއްވަން ގެންގުޅުއްވާ ކަމަށް ވަންޏާ. އިނގޭތަ؟ ފޯނުގަ އަޅުއްވަން ގެންގުޅުއްވާ ކަމަށް ވަންޏާ. ގޮތްނޭނގޭ މީހަކު ގުޅާފި، މޯބައިލް ފޯނަކުން ގުޅާފި ކަމަށް ވެއްޖިޔާމު، އެއީ ކާކުކަން ސާފު ނުވަނީސް އެބޭފުޅުންނާ ވާހަކަ ދެއްކުމުގެ ކަންކަން ކުރިއަށް ނުގެންދެވުމަށް. ދެން މި ދެންނެވި ގޮތަށް އޯޓީޕީ ކޯޑު ހިއްސާ ކުރެވިގެން އެބޭފުޅާގެ އެޕްލިކޭޝަންގެ އެކްސެސް ގެއްލިގެން އެބަދޭ. ބީއެމްއެލް އެޕްލިކޭޝަން އެކްސެސް ގެއްލިގެން ގޮސް، އަނެއް އެކައުންޓުގަ ހުރިހާ ފައިސާތަކެއް ވެސް އެބަ ގެއްލިގެން ދޭ. ދެން ޅަފުރާގެ އުމުރުތަކުގެ ބޭފުޅުންނަށް އިނގޭތޯ ކުދިންނަށް މި ދަންނަވަން އޮތް ވާހަކަޔަކީ، އެބޭފުޅުންނަށް ވެސް މި މުސްކުޅިއެކޭ އެއްވަރަށް ވުރެ ބޮޑަށް އެބޭފުޅުން ވެސް އޭގެ ތެރޭގަ މި ވިކްޓިމައިޒް ވެގެން ގޮއްސަ ހުރިކަން ފާހަގަކުރެވިފަ އެބަހުރި. އެބޭފުޅުން ބޮޑަށް އަމާޒު މި ކުރަނީ ފޭސްބުކްގެ މާކެޓް ޕްލޭސްއަށް. އިނގޭތޯ؟ ފޭސްބުކް މާކެޓް ޕްލޭސްއަށް ނުވަތަ ޑޮލަރު ހެއްދެވުމަށް ވެސް އިނގޭތޯ؟ އަނެއް ކަންތައް އެ ޑޮލަރު ހެއްދެވުމަށް ކަންތަކުގަ ޑޮލަރު ވިޔަފާރި މުއާމަލާތްތައް މި ކަންކަމަކީ އެމްއެމްއޭއިން ވަކި ފަރާތަކަށް ހުއްދަ ދޫކޮށްގެން ކުރައްވާ ކަމެއް އިނގޭތޯ؟ ހުއްދަ ލިބިގެން ކުރައްވާ ކަމެއް. މި ބޭންކިން ގާނޫނުގެ އިންނާނެ މަނާ ކަންތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ލައިސަންސް ނެތް ފަރާތްތަކުގެ އަތުން އެފަދަ މުއާމަލާތްތައް ކުރުމަކީ މަނާ ކަމެއްކަން. ދެފަރާތަށް ވެސް އިނގޭތޯ؟ ޑޮލަރު ގަންނަ ފަރާތް ވެސް، ވިއްކާ ފަރާތް ވެސް. އެހެންނަމަވެސް އެކަންކަން ވެސް މެއިންޓެއިން ނުކުރެވި މި ދަނީ. ހަމަ އެކަ އަޅުގަނޑަކަށް ނޭނގޭނެ މިތާ މިހެން އިނދެ ބުނެލާކަށް އަނެކާގެ ހާލަތު ހުރި ގޮތެއް. ޑޮލަރު ކިހާވަރަކަށް ބޭނުންވެފަ ހުރި ކަމެއް. މިކަންކަން މި އަންނަނީ ވެސް އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ އެންޓި ސްކޭމް ސެންޓަރަށް އެނގުން ވާނެ މަހުގެ ނިޔަލަށް އިނގޭތޯ؟ މަހުގެ ނިޔަލާ ދެން އަނެއް މަސް ފެށިގެން ގޮސް ދިހައެކާ ހިސާބަށް. މީނޫންތޯ އެބޭފުޅުންގެ މުސާރަ ޖަމާވާ ތާރީޚުތަކަކީ؟ އެނގުން ވާނެ އިނގޭތޯ؟ އެހެންވެގެން މި ދަންނަވަނީ މި މައުލޫމާތުތައް، މިކަހަލަ މައުލޫމާތުތައް ހިއްސާ ކުރާއިރުގަ ބެންކް އޮފް މޯލްޑިވްސް އޯޓީޕީ ކޯޑު، އޯޓީޕީ ކޯޑުތައް މި ހިއްސާ ކުރައްވާއިރުގަ ވިސްނާލަން ޖެހޭނެ މި ކިހާވަރެއްގެ މައުލޫމާތެއްކަން އަނެއް ފަރާތަށް މި ހިއްސާ ކުރެވިގެން މިދަނީ. އެހެންވެ ވަކި އުމުރަކަށް އޮތް ކަމެއް ނޫން. އެންމެ ކުޑަކުއްޖާއަށް ވެސް މިކަންކަން ދިމާވެގެން އެބަދޭ. ދެން އަދި ފާހަގަކުރެވޭ ކަމެއް މި ކުޑަކުދިން އަތުގަ އިނގޭތޯ ފޯނު އޮތުން. ކުޑަކުދިން އަތުގަ ފޯނު އޮތުމުގެ ސަބަބުން ވެސް އެބޭފުޅުންނަށް ފޯނާ ކުޅުމުގެ ތެރޭގަ ލިންކަކަށް ފިއްތާލެވުނީމަ، ފޯނުގެ މައުލޫމާތުތައް މީހާގެ ވަރަށް ޒާތީ މައުލޫމާތުތަކެއް ހިއްސާ ކުރެވިގެން އެބަދޭ. ފޭސްބުކް މާކެޓް ޕްލޭސް ކުރިން އަޅުގަނޑު ދަންނަވާލިހެން ފޭސްބުކް މާކެޓް ޕްލޭސުން މި ބޭފުޅުން މި ކުރައްވާ ވިޔަފާރިތަކުގެ ތެރޭގަ މި ކުދިކުދި ބޭނުން ޖެހިފަ ހުރި އެއްޗިހި މުސާރަ ޖަމާވީމަ ކޮންމެހެންވެސް އޭތި ބޭނުންވެފަ ހުރިލެއް ބޮޑުކަމުން އެއްޗަކަށް ވާސިލްވާން މަސައްކަތް ކުރޭ. ވާސިލް ވާއިރުގަ ނުބެލޭ މީ ކިހާވަރެއްގެ ކަމެއްކަމެއް މި ކުރެވެނީ، މި ޕޭޖަކީ ކިހާ ދުވަހަކު ހިންގާފައި ޕޭޖެއްކަން. މި ޕޭޖު އަނެއް ވިޔަފާރި ކުރައްވާއިރުގަ ބައްލަވަންޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ ޕޭޖަކީ ކިހާ ދުވަހަކު، ކިހާ ވަރަކަށް ހިންގާފައި، ކިހާ ވަރަކަށް ޕޯސްޓް ކޮށްފައިތޯ ވެސް ބަލާލެވޭނެ. އެ ބަލާލާއިރުގަ އެނގޭނެ އެ ހުޅުވާފައިން ޕޭޖަކީ އެއީ މީ މާ ގިނަ ދުވަސް ހުރި ޕޭޖްތަކެއް ނޫން އިނގޭތޯ. ސްކޭމަރުން ހަމަ ވަގުތުން ޕޭޖެއް ހުޅުވާލާފަ، މާކެޓް ޕްލޭސްގަ ޕޭޖެއް ހުޅުވާލާގެން އޭތި ޕޯސްޓް ކޮށްލާނެ. ބަލާލާއިރުގަ އެއްޗަކީ މާ ގިނަ ހިންގާފަ ހުރި އެއްޗެއް ނޫންކަން ވެސް ފާހަގަކުރެވޭނެ. އެގޮތަށް އެއަށް ވާސިލްވުމުގެ ސަބަބުން އެ ބޭފުޅުން އަތުން ފައިސާތައް މި ގެއްލިގެން މި ދަނީ. ދެން މި ފައިސާ އެބަ ރޯލް ވެގެން އެބަ ދޭ އެހެން ގޮތަކަށް. ދެން އެއީ އަޅުގަނޑު މި ދަންނަވާ ކުރިން ވެސް ވާހަކަ ދެއްކުނު އިރުގަ މި ޔޫއެސްޑީޓީއާ ޑޮލަރޔާ ޓްރޭޑް ކުރުމާ އައިޓިއުންސް ގިފްޓް ކާޑް މިއެއްޗިއްސަށް ބަދަލުވެގެން އެބަދޭ. މި އިންޓަރނޭޝަނަލް ޓްރާންސެކްޝަންތަކެއް އެބޭފުޅުން ކުރައްވާ އިނގޭތޯ. އެބޭފުޅުންނަށް ގެއްލުން ވެގެން އެބަދޭ. އެހެންނަމަވެސް އެބޭފުޅުން ވެސް ޖަވާބުދާރީ ވާން ޖެހޭނެ މިކަންކަމުގެ ތެރޭގަ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ މިކަމަކީ ވަކި އުމުރަކަށް، ވަކި ފަންނަކަށް، ވަކި ފެންވަރަކަށް މީހާގެ މި ތައުލީމީ ފެންވަރަކަށް ބެލިގެން އަނެއް ދިމާވެގެން ދާ ކަންތައްތަކެއް ނޫނޭ. ސްކޭމަރުން ހުރިހާ އުމުރުފުރާގެ ބޭފުޅުންނަށް ވެސް ދިމާ ކުރޭ މި ކަންކަމުގަ. މީގަ މުހިއްމު ކަމަކީ އަޅުގަނޑުމެންގެ ވަރަށް މުހިއްމު ޒާތީ މައުލޫމާތުތަކެއް އަނެއް ފަރާތަށް އެބަ ހިއްސާވެގެން އެބަ ދޭ، ލީކުވެގެން އެބަ ދޭ. އެއީ މީގަ ދެރަ ކަމަކީ. ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ތި ހިއްސާކުރެއްވީ ސްކޭމްތަކުން ސަލާމަތްވުމާ ގުޅޭގޮތުން، ރައްކާތެރިވުމާ ގުޅޭގޮތުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ދެއްވީތީ. މަރުޙަބާ. އަޅުގަނޑުމެން މި ޕްރޮގްރާމް މި ގެނެސްދެނީ ބެލުންތެރިންނާ ވަރަށް ބޮޑަށް ގުޅިގެން. އެގޮތުން ބެލުންތެރިންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް އަންނަ ސުވާލުތަކަށް ވެސް އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގެ ތެރެއިން ޖަވާބު ފޯރުކޮށްދެވޭތޯ އެބަ ބަލަން. ތިބޭފުޅުން މި ސުވާލު ވެސް ފޮނުވާނީ ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް. މިހާހިސާބުން އަޅުގަނޑުމެން މި ބަލާލަނީ ބެލުންތެރިއެއްގެ ފަރާތުން އަޅުގަނޑުމެންނަށް އައިސްފައިވާ ސުވާލަކަށް އަދި މީގެ ޖަވާބަށް. އާސަންދައިގެ ދަށުން ޑޮލަރު ބޭނުން ކުރައްވާ ފަރާތްތަކުން އަމަލު ކުރާނީ ކިހިނެއްތޯ؟ އާސަންދައިގެ ދަށުން ޑޮލަރު ބޭނުންވާ ފަރާތްތަކަށް އަމަލު ކުރައްވަން ޖެހޭނެ ގޮތަކީ، އިންޓަރނެޓް ބޭންކިން ގެންގުޅުއްވާ ބޭފުޅުން ވެއްޖެޔާމުން އިންޓަރނެޓް ބޭންކިން ތްރޫކޮށް އެޕްލައި ކުރައްވާނެ. އެއީ އެޕް ތްރޫކޮށް ވިޔަސް، ބްރައުޒަރ ތްރޫކޮށް ވިޔަސް އޯކޭ ވާނެ އިނގޭތޯ. ދެން އެޕްލައި ކުރައްވާއިރުގަ އެޕްގަ އޯ ބްރައުޒަރގަ އިންނާނެ ޓްރެވަލް ޑޮލަރ. ޓްރެވަލް ޑޮލަރގެ ދަށުން މި އިންނަނީ ކެޓަގަރައިޒް ކުރެވިފަ، އޭގެ ތެރެއިން އާސަންދަ އެ ކެޓަގަރީ ނަންގަވާނެ އިނގޭތޯ. ދެން އޭގަ އެޕްލައި ކުރައްވާއިރުގަ އަޅުގަނޑުމެންނަށް މި ބޭނުންވާ ޑޮކިއުމަންޓްސްއަކީ އާސަންދަ އެޕްރޫވަލް ލެޓަރޔާ، ޓިކެޓް ކޮޕީ ޕޭޝަންޓްގެ، ދެން ޕާސްޕޯޓް ކޮޕީ ޕޭޝަންޓްގެ. ދެން އޭގެ އިތުރުން ބައެއް ފަހަރު އެހީތެރިން ރިކުއެސްޓް ކުރައްވާނެ އިނގޭތޯ، އެ ޕޭޝަންޓްގެ ބަލި ހާލަތު ހުންނަ ގޮތުން. އެހެން ވެއްޖެ ކަމަށް ވަންޏާމުން އެހީތެރިޔާގެ ޓިކެޓް ކޮޕީއާ ޕާސްޕޯޓް ކޮޕީ އަޅުގަނޑުމެންނަށް ބޭނުންވާނެ. ދެން އާސަންދައިގަ އަޅުގަނޑުމެން މި ދެނީ މެކްސިމަމް 2000 ޑޮލަރު އިނގޭތޯ. ދެން މި އެއީ މެކްސިމަމް ދޭވަރު. އެކަމް އާސަންދައިން އެއަށްވުރެ ދަށް އަދަދެއް ރިކުއެސްޓް ކުރައްވާފައިނިޔާ އެ އަދަދެއް އަޅުގަނޑުމެން މި ދެނީ. ދެން މި ކަސްޓަމަރ ބޭނުންފުޅިއްޔާމުން މި އިންނަނީ ބޭންކަށް ވަޑައިގެން ކަލެކްޓް ކުރެވޭ ގޮތަށް، އެހެން ނޫނިޔާމުން އަޅުމެންނަށް އަނެއް ރިކުއެސްޓް ކުރެއްވީމަ އެކައުންޓަށް ޖަމާކޮށްލަދޭ ގޮތަށް. ދެން އާސަންދަޔަކީ ވަރަށް އެކަ ކުއްލިއަކަށް ވެސް އެޕްރޫވަލް ލިބިގެން ކުއްލި ހާލަތުގަސް ފުރަންޖެހޭ އިރުގަ ލިބޭ އެއްޗެއް ވީމަ، ވީކެންޑްގަ ވެސް އަޅުގަނޑުމެންނަށް ރިކުއެސްޓްތައް އާދޭ. އެހެން ވީކެންޑްގަ އެކަހަލަ ކަމެއް ދިމާވެއްޖެޔާމު އެކަހަލަ ހާލަތެއްގަ ހަމަ ކަސްޓަމަރ ރިކުއެސްޓް ކުރައްވާފަ ކޯލް ސެންޓަރއަށް އަންގަވާލެއްވީމަ އެބޭފުޅުން އެ އަރޖެންޓްކޮށް ޕްރޮސެސް ކޮށްލަދޭނެ އަޅުމެންނަށް ގުޅިގެން އިނގޭތޯ. ދެން މެނުއަލީ އަދި އެކަ އިންޓަރނެޓް ބޭންކިން ނުގެންގުޅުއްވާ ބޭފުޅުން މެނުއަލީ އެޕްލައި ކުރައްވަންޏާމުން އެންމެ ކައިރީ އިންނަ ބްރާންޗަކަށް އެޕްލައި ކޮށްލެއްވީމަ ރަނގަޅުވާނެ ލެޓަރއަކާއެކު މި ދެންނެވި ޑޮކިއުމަންޓްސްތައް. ދެން އެޓޯލް ވެއްޖާ ހުރިހާ އެޓޯލް ބްރާންޗްތަކުން ބަލައިގަންނާނެ. މާލޭގަ ވެއްޖެޔާމު މި އިންނަނީ މެއިން ބްރާންޗް، ހުޅުމާލެ ބްރާންޗް، ވިލިމާލެ ބްރާންޗް. ކޮންމެ ހަފްތާއަކުވެސް އަޅުގަނޑުމެން ބޭންކާ ގުޅޭ ސުވާލެއް ބެލުންތެރިންނާ ހަމައަށް އެބަ ގެނެސްދެން. މި ސުވާލުގެ ރަނގަޅު ޖަވާބު ދިމާކުރައްވައިގެން ވަރަށް ހާއްސަ އިނާމެއް ހާސިލް ކުރުމުގެ ފުރުސަތުވެސް އަޅުގަނޑުމެން ހުޅުވާލަން. އެމަ މިހާ ހިސާބުން މި ބަލާލަނީ މިދިޔަ ހަފްތާގެ ސުވާލާ އޭގެ ރަނގަޅު ޖަވާބަށް އަދި ގުރުއަތުން ހޮވުނު ދެ ފަރާތަށް. ބޭންކް ޓޯކްގެ މިދިޔަ ހަފްތާގަ ގެނެސްދިން ސުވާލަކީ، މާލެ ފިޔަވާ އެހެން ރަށެއްގަ ފުރަތަމަ ހުޅުވުނު ބީއެމްއެލް ބްރާންޗް ހުޅުވުނީ ކޮން ރަށެއްގަ؟ މި ސުވާލުގެ ރަނގަޅު ޖަވާބަކީ ސީނުގަން. ރަނގަޅު ޖަވާބު ދިމާކުރައްވައިގެން ގުރުއަތުން ހޮވުނު ދެ ފަރާތަކީ، މި ދެ ނަސީބުވެރިންނަށް ބޭންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން 1000 ރުފިޔާގެ ގިފްޓް ކާޑެއް ލިބިވަޑައިގަންނަވާނެ. ކޮންމެ ހަފްތާއަކުވެސް ބޭންކް ޓޯކްގެ ސުވާލަށް ތިބޭފުޅުން ތިދޭ ތަރުހީބަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިދިޔަ ހަފްތާގެ ސުވާލުގެ ރަނގަޅު ޖަވާބު ފޮނުއްވައިގެން ގުރުއަތުން ހޮވުނު ދެ ފަރާތަށް ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން. މިހާ ހިސާބުން މި ގެނެސްދެނީ މި ހަފްތާގެ ސުވާލު. ތިބޭފުޅުން ސުވާލުގެ ޖަވާބު ފޮނުވާނީ ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް. ބޭންކް ޓޯކްގެ މި ހަފްތާގެ ސުވާލަކީ، ބޭންކް އޮފް މޯލްޑިވްސްއިން ރާއްޖޭގަ ފުރަތަމަ އޭޓީއެމް ތައާރަފް ކުރީ ކޮން އަހަރެއްގަ؟ ހ، 1995 ވަނަ އަހަރު. ށ، ށަވިޔަނި، 2000 ވަނަ އަހަރު. ނޫން، 2005 ވަނަ އަހަރު. މި ސުވާލުގެ ޖަވާބު ފޮނުވުމަށް ޕީއެސްއެމް އެއާ ބޭނުން ކުރައްވާ. ރަނގަޅު ޖަވާބު ދިމާކުރައްވާ ފަރާތްތަކުގެ ތެރެއިން ގުރުއަތުން ހޮވޭ ދެ ފަރާތަކަށް 1000 ރުފިޔާގެ ގިފްޓް ކާޑެއް ލިބިވަޑައިގަންނަވާނެ. މި ހަފްތާގެ ޕްރޮގްރާމްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ގެނެސްދެވިއްޖެ ކަސްޓަމަރުން ސަމާލުވާންވީ ވަރަށް ބައިވަރު ކަންތައްތަކެއް. އަދި ސްކޭމްތަކުން ރައްކާތެރިވާނެ ގޮތުގެ މައުލޫމާތުތަކެއް ވެސް ގެނެސްދެވިއްޖެ. އަޅުގަނޑުމެން އުއްމީދު ކުރަން ކަސްޓަމަރުންނަށް ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް މި ހަފްތާގެ ޕްރޮގްރާމްގަ ގެނެސްދެވުނު ކަމަށް. އަންނަ ހަފްތާވެސް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.